สุดยอดหลาย ธิดาลาว ไผจะไปคิดว่าค่ำคืนที่ผ่านมานี้ในงานแสดงอยู่ที่เพชรลำเพลิน ก็จะมีมาลัยมาห้อยคอ บ่ให้ลูกสาวธิดาลาวน่าลา มาลัยพวงนี้ได้มาจากผู้ใด ท่านใดเป็นคนมอบให้ คลิปนี้มีคำตอบ ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันในเช้ามื้อนี้ เป็นเช้าที่ค่อนข้างว่าหนาวเย็นท่านผู้ชม เป็นเวลา 2 มื้อมาแล้วที่อากาศค่อนข้างว่าหนาวเย็นแบบนี้เนาะ อากาศมื้อหนึ่งร้อน มื้อหนึ่งหนาว มื้อหนึ่งเย็น ให้ทุกคนระมัดระวังกันไว้ให้ดี เดี๋ยวมันจะเจ็บไข้ได้ป่วยได้ง่ายๆ เนาะ ขอฝากเตือนภัยก็แล้วกัน เผลอๆ อาจจะมีฝนตก ได้ยินว่าบางภาคส่วน อยู่ทางพี่น้องฝั่งไทยฝนตกว่าซั่นนี่ แต่ทางนี้ยังบ่ทันเห็น แต่ว่าอากาศแบบนี้มันมักตกอยู่ใด ระมัดระวังกันแหน่เด้อ เดี๋ยวจะเจ็บไข้ได้ป่วย จะบ่ได้ขึ้นเวทีฮ้องรำทำเพลง สำหรับ FC แฟนคลับ สำหรับศิลปินเนาะ ก็สำหรับ FC ก็ระมัดระวังกันแหน่ เจ็บไข้ได้ป่วย เดี๋ยวก็ไปการไปงานบ่ได้ ไปเฮ็ดไร่เฮ็ดสวนบ่ได้นะ เอามาฝากเอามาต้อนกันตอนเช้า มาเข้าหัวข้อหลักของพวกเฮาท่านผู้ชม เป็นเวลาเกือบ 1 เดือนที่น้องธิดาลาวบ่ได้ขึ้นเวทีเนาะ เกือบฮอดเดือนเลยเนาะ แบบว่าบ่ได้ขึ้นเวทีใหญ่แบบเป็นทางการแบบนี้นะ มีแต่เวทีงานศพงานซวย ตามงานวอกงานวัดงานวาต่างๆ แต่ว่าค่ำคืนที่ผ่านมานี่เป็นค่ำคืนพิเศษ ได้ไปขึ้นเวทีใหญ่ FC แฟนคลับ ผู้ใหญ่ใจดี เพิ่นก็ซัพพอร์ตน้องเนาะ เพิ่นก็ซัพพอร์ตน้อง เป็นต้นแม่นมาลงมาลัย ความจริงแล้วข้อยคิดว่าเนาะ จะบ่มีละได้มาลัยคืนที่ผ่านมานี่นะ เป็นการประเดิมฮับเชิญครั้งแรก อยู่ที่วงหมอลำเพชรลำเพลิน วงของแม่พรพิรดี พ่อผู้ใหญ่บ้านสายจวด ก่อนจะเดินทางไป มีหลายสิ่งหลายอย่างที่มันเกิดขึ้นในชีวิตของธิดาลาว บ่ว่าจะเป็นมาลัยเอ่ย บ่ว่าจะเป็นได้ชุดจากแม่ฮักท่านหนึ่งเนาะ ได้ทั้งชุด ได้ทั้งบ้าน ได้ทั้งรถ เห็นพ่อครูศรีวิไลออกมาโพสต์เคลื่อนไหวนะ ทุกคนเนาะ ออกมาโพสต์เคลื่อนไหวต่างๆ นานา นี่เห็นบ่ เมื่อ 12 ชั่วโมงนี่พ่อครูก็มาโพสต์ว่า ขอบคุณมาลัย 5,000 ของคอธิดาลาว จากคุณลุงสมุทรปราการครับ เห็นบ่ล่ะ โอ้ยเนาะ หาดใหญ่ก็มี สมุทรปราการก็มาเนาะ ผู้ที่มักซัพพอร์ตตลอด สิมีจักสามคนนี่แหละทุกคน มีทั้งสมุทรปราการ มีแม่ฮักทั้ง USA ก็คือแม่จอย และอีกท่านหนึ่งก็คืออยู่จังหวัดใดนี่ข้อยจำบ่ได้ มีประมาณสามถึงสี่คนนี่แหละ คอยซัพพอร์ต คอยสนับสนุนลูกสาวธิดาลาวตลอด ไปขึ้นเวทีใดก็แม่นมอบมาลัยให้เวทีนั่น พอบ่ให้ลูกสาวอายคนอื่น พอบ่ให้ลูกสาวหน้าลา ในค่ำคืนที่ผ่านมานี่เป็นการประเดิม เปิดแบรนด์ของพ่อผู้ใหญ่บ้านสายจวดของเพชรลำเพลินเนาะ ทุกวงใหญ่ๆ เขาก็จะมีรถแห่มาเสริม มีวงน้อยมาทับ แล้วก็จะมีแบรนด์เป็นของตนเอง อันนี้เป็นแบรนด์ของหมอลำคอมโบ หมอลำย้อนยุคเนาะ เพชรสะออน หมอลำคอมโบย้อนยุค มื้อคืนนี่ก็บ่มีคนชมหน้าเวที เพราะว่าเป็นการไลฟ์สดขายบัตรกลุ่มปิด เขาเอิ้นว่ามีสาวรำวงนี่ ทั้งหนุ่มทั้งน้อย ทั้งเฒ่าทั้งแก่เต็ม บ่แม่น 20-30 คนพุ้นติบ่ สาวรำวงน่ะเนาะ มันจะมีเวทีแยกกันเป็นสองส่วน เวทีหนึ่งก็แม่นนักร้องกับนักดนตรี จะยกระดับสูงขึ้น และถัดลงมาก็จะเป็นเวทีต่ำ จะเอาไว้ให้สาวๆ รำวง พวกเจ้าคิดเบิ่ง คันถ้ากรณีว่าไปฮับงานโตจริง มีสาวรำวง คนที่จะขึ้นมารำวงก็จะ เขาเอิ้นว่าแลกเปลี่ยนเป็นมาลงมาลัย หรือว่าซื้อรำวงเป็นรอบเป็นรอบเป็นรอบไป ตอนสมัยอยู่บ้านนอกก็เป็นแบบนี้ละ งานแต่งงานเติงก็ยังได้ซื้อกันเป็นรอบเด้ รอบนี้มอบให้ผู้นั้น รอบนั้นมอบให้ผู้นี้ ต้องได้ไปซื้อมาลัยมาห้อยคอ หรือว่าเอาเงินหั่นไปปอนใส่ มันจะมีขันนะ ขันหรือว่าโอ บ้านเฮาเอิ้นโอ เอิ้นว่าขันเนาะ มันจะมีสาวมาจับยืนไว้ ไผอยากจะรำวงรอบต่อไป ต้องได้เอาเงินมาใส่ เป็นลักษณะแบบเดียวกันนี่แหละ ท่านผู้ชม FC แฟนคลับ แล้วก่อนขึ้นเวทีเนาะ สาวๆ ศรีวิไล น้องปาด น้องธิดาลาว ก็มาก้มกราบพ่อภู ก้มกราบเวที จับดินหยิบใส่หัวก่อนขึ้น เพื่อเป็นสิริมงคล เพราะว่าเวทีนี้เฮาเหยียบเป็นครั้งแรกเนาะ ก็ได้อธิษฐานว่า ครั้งนี้มาแล้วก็จะฟ้าวให้ลาภให้จื่อ ขอให้ FC แฟนคลับฮักหอม ขอให้ทางวงเขาเอิ้นใช้งานตลอดเวลา อันนี้คือความฝันความหวังของศิลปิน เวลาได้ไปขึ้นเวทีใหญ่ๆ นะเนาะ หลังจากที่เห็นข่าวๆ แบบนี้หลุดออกมา ว่ามีมาลัย FC แฟนคลับก็ไปแสดงความดีอกดีใจในใต้คอมเมนต์เนาะ คอมเมนต์แรกบอกว่า ขอบคุณแทนลูกหล้าบ้านเฮาหลายๆ เด้อครับ ว่าซั่นนี่ thank you คอมเมนต์ต่อมาก็บอกว่า สุดยอดเลย ว่าซั่น ลุงสมุทรปราการ ขอบคุณแทนอีหล้าธิดาลาว ลุงสมุทรปราการ ว่าซั่น ปังมาก ว่าซั่นเด้ คนนี้บอกว่า คนนี้ก็บอกว่าสุดยอดมาก เย้ ว่าซั่น ปังมาก มีมาลัยนำเขาแล้ว ว่าซั่น กู๊ด ว่าซั่น โอ้ หลายคนก็แสดงความดีอกดีใจ ยอดเยี่ยม ว่าซั่นเด้ ฉลอง ว่าซั่น ยกให้เลยสองโป้ ท่านผู้ชม FC แฟนคลับ อันนี้คือความฮักความแพงจากคุณลุงสมุทรปราการ ยามใดก็ซัพพอร์ตให้ลูกให้หลานตลอดเวลา บางคนนี่นะ สนับสนุนไป ซัพพอร์ตไป เชียร์ไปแล้ว เชียร์ก็บ่ขึ้น ความโด่งความดังบ่พ้นเด่น ยิ่งถอยหลังไปติ๊กๆ หลายคนก็ถอดใจได้ มันมักเป็นแบบนี้ได้ หลายคนก็ถอดใจ จากให้อยู่ดีๆ ก็เงียบๆ หายไป ไปสนับสนุนซัพพอร์ตคนที่มีชื่อเสียงหลายกว่านี้ แต่ว่าคุณลุงทางสมุทรปราการเพิ่นตั้งมั่น จะโด่งจะดัง เจ้าก็เป็นลูกเป็นหลานข้อย จะโด่งจะดังส่ำใด หรือบ่โด่งบ่ดัง เจ้าก็เป็นศิลปินที่ข้อยชื่นชอบ เพราะฉะนั้นเนาะ กระแสความโด่งความดัง มันบ่ได้เกี่ยวกันแล้ว เราจะมุ่งหน้าสนับสนุนต่อไป ก็เป็นคือซุมเฮาเจ้าข้อย โดยเฉพาะคือข้อยนี่แหละ ถึงว่าน้องสิโด่งสิดังส่ำใด หรือบ่โด่งบ่ดังไปหน้า ข้อยก็จะเฮ็ดคลิปเฮ็ดข่าว เชียร์ส่ำที่ข้อยเฮ็ดได้ สนับสนุนส่ำที่ข้อยเฮ็ดได้นี่แหละ เอ้า เนาะ เช้ามื้อนี้ก็เอามาฝากเอามาต้อนกัน เป็นคลิปแรกเนาะ หลายคนก็อาจจะสงสัย หลายคนก็อาจจะฮู้ หลายคนก็ยังบ่ทันฮู้ มาลัยพวกนี้ได้มาจากไสเนาะ เป็นคำถามและก็มีคำตอบกระจ่างแจ้งจากคุณลุงท่านหนึ่งทางสมุทรปราการ ตางหน้าธิดาลาวขอให้เจ้าสุขภาพเข้มแข็งแข็งแรง ให้มา 5,000 ให้ได้กลับไป 5,000 ล้านก็แล้วกันเด้อ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ ที่สำคัญฝากกดไลค์ กดแชร์ กดติดตาม อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี